উগ্গুয়া যে বাতিল ফেরকা বারে তবলিগর মাঝে এতাআতি নামে, ইতানাত্তুন সব সময় দূরে থাইবে। ইতানাত্তুন সব সময় দূরে থাইতো। ইতানারে ঘর হাছে আইস্তো ন দিয়ুম। বাতিল সম্বন্ধে আল্লাহ তাআলার অর্ডার, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অর্ডার, তুই নিজরে বাঁচাই রাখ, ইতারে তোত্তুন দূরে সরাই রাখ। তুই নিজরে বাঁচাই রাখ, ইতারারে তোত্তুন সরাই রাখ, তোর হাছে আইস্তো ন দিস, তোর মসজিদত ঢুকতো ন দিস, এডে তবলিগর হাম ইতারা ইন গইত্তো ন দিস। হতা বুঝি থাইয়েন না? সাবধান। 73 ফেরকা, 72 ফেরকা ইমানর ডাকাইত। হুজুরে ফরমাইয়ে, "কুল্লুহুম ফিন্নার", বেগ্গুন জাহান্নামত, ইল্লা মিল্লাতান ওয়াহিদা, এক ফেরকা বাদে, এক দল বাদে। সাহাবায়ে কেরাম অলে ফরমাদ্দে, 73 দলত এক দল ইবা হন্নুয়া? ক্বালা, মা আনা আলাইহি ওয়া আসহাবি। যে রাস্তার উঅর আঁই চলির, সাহাবায়ে কেরাম অল চলের, ইবারে অদদে বুঝি, ইবার উঅর অদদে রই, হনো রকমর ডেন বাঁ ন গরে, ইবা ছাড়া বেগ্গুন বাতিল, বেগ্গুন মিছা, বেগ্গুন ভণ্ড, বেগ্গুন জাহান্নামি। হনে হদ্দে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হাদিস মেশকাত শরীফত আছে। কথা খুব খেয়াল গরি, খুব খেয়াল গরি। আলেম অল ছাড়া শরীর রক্ষা গরন, শরীর বিজ্ঞানী, শরীর বিজ্ঞ ব্যক্তি, শরীরর ডাক্তার ছাড়া যেন শরীর সুস্থ রাখন সম্ভব ন, শরীররে রোগমুক্ত রাখন সম্ভব ন, আলেম ছাড়া রুহরে, ইমানরে হেফাজত গরন কুফর শিরিকত্তুন, জাহান্নামর হামত্তুন সম্ভব ন। মওত পর্যন্ত যেন ডাক্তারর দুয়ারে দুয়ারে দুঁরন ফরের, দুঁরন ফইত্তো ন? হালিয়ে মরি যাইবো, আজিও ডাক্তারর কাছে দুঁর দিয়ে, তরাতরি ডাক্তারর কাছে নাই গই। কেউ ফঁতত মরি যার, কেউ নিয়ের মরি যার। তো ডাক্তার তোয়ার দে। যদি শরীরর ডাক্তার মওতর অক্ত পর্যন্ত তোয়ান ফরে, রুহর ডাক্তার মওত পর্যন্ত তোয়ান ফইত্তো ন? না ফইত্তো ন? কারণ রুহর ডাক্তার ছাড়া রুহরে সুস্থ রাখন সম্ভব ন। রুহরে রোগমুক্ত গরন সম্ভব ন। ইমান রোগমুক্ত গরন সম্ভব ন। আমল রোগমুক্ত গরন সম্ভব ন, হক্কানি আলেমর সঙ্গ ছাড়া। হক্কানি আলেমর কি ছাড়া? সঙ্গ ছাড়া। এ হতাল্লাই আল্লাহ পাকে অর্ডার ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু কুনু মাআস সাদিকিন। এ মুমিন জগৎ, 24 ঘন্টা সত্যবাদী অলর ফোঁয়ারে থাক, ভণ্ড অলর ফোঁয়ারে ন। কারর ফোঁয়ারে? সত্যবাদী অলর ফোঁয়ারে থাক। তবলিগর পবিত্র জমাতরে ইহুদি চক্র অলে ষড়যন্ত্র গরি এত্তুন এক দলরে বাইর গরিয়েরে তবলিগি হিসাবে পরিচিত রাখিয়েরে মুসলমানর ভুতর ঢুকাই দিয়ে মুসলমানর ইমান আমল ঢালাও ভাবে ধ্বংস গরি দিবার লাই। এই চক্র ইবাত্তুন অনরা বেগ্গুনত্তে বাঁচন ফরজ। চক্র ইবাত্তুন বাঁচন ফরজ। কিন্তু ইতারা তো হর, ওইতারাও 6 নম্বর বয়ান গরে, আঁরাও 6 নম্বর বয়ান গরি, আঁরার হাম মসজিদত গল্লইতে নইদ্দো। ওমা কাদিয়ানিও এক কথার কথা হর, তোরাও এক কথার কথা হর, আঁরা কাদিয়ানির হাত ঢুকতে ন দর, হন না? কাদিয়ানিও তো এক কথার কথা হর। এতাল্লাই আঁরারে মসজিদত গল্লইতে ন দিবি নে? হন না, কথা নাই না? তো 6 নম্বরত ইমান জরাই দের। আলেম অলর ফোঁয়ারে যারা 6 নম্বর বয়ান গরের, ইতারা ইমান রক্ষা গরিবার মেহনত গরের। তোরা কেনে মসজিদত গল্লইতে দিবি? 73 ফেরকাত, যে 73 ফেরকার কথা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর পবিত্র জবানে বয়ান গরি গিয়ে, 72 ফেরকা বেগ্গুন বাতিল, 72 ফেরকা বেগ্গুন বাতিল। প্রত্যেক ফেরকা হর যে আঁরা মুসলমান, আঁরা আশেকানে মুস্তাফা, আঁরা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানি। এ হতার লাই আঁই ইতারার ফোঁয়ারে মিলিত ফাইজ্জুম না? হন না, মসজিদত টাকা দিত ফাইজ্জুম না? জানি যে ইতারা ইমান আমল নষ্ট গরের। উন ব্যবসায়ী। ইতারা ইতারার বাতিল ফেরকা ইবার মাঝে এত মজবুত অইয়্যে যে, ইতারারে কেন্দ্রত্তুন ভালা ফইসা দের। মানুষ হদু ফইসার ফল, ফইসা ফাইলে ইতে ইমান আমল বেগ্গিন বেচতে ফরোয়া গইত্তো ন। আর হদু ইমানদার আছে, যুন আসল ইমানদার, গোটা জাহান ফাইলে জাহান ভরি ফেসাব গইত্তো ন। আর যুন আসলে বেইমান, ইমানদারর বেশ লইয়্যে, ইতারা ইমানর হতা হইয়েরে ব্যবসা গরের, যদি ইতারার হতা ধোঁকা খাই যাই গই, তইলে ইমানও বরবাদ, আমলও বরবাদ। হতা খুব খেয়াল গইজ্জো। ইতারা তো সামান্য ফইসার বিনিময়ে ইমান বেচি লইয়্যে। ইতার ইমানর দরকার নাই, আমলর দরকার নাই, ফইসার দরকার। আজিয়া ফইসা বন্ধ গরক কেন্দ্রত্তুন, খালি অইতে অইবো তোরার গান ভালা, আঁই তোরার ফোঁয়ারে আছি। এন হইবো। সাদ সাফরে এতাআত গরদ্দে ন, ইবলিসরে এতাআত গরদ্দে, হারে এতাআত গরদ্দে? সাবধান, সাবধান। প্রত্যেক বাতিল ফেরকার চিহ্নিত গইজ্জে দে একমাত্র আলেম অলে, আর কেউ ফাইত্তো ন। বাতিল ফেরকা হন, হক ফেরকা হন, আলেম ছাড়া খোদার কসম চিহ্নিত গরিবার শক্তি কেউ নাই। কারণ ইবারে চিহ্নিত গরিবল্লা গোটা কোরআনর এলম সিনার ভুতর থাহন ফরিবো। গোটা সুন্নত আর হাদিসর এলম সিনার ভুতর থাহন ফরিবো। ইবা কি এত সহজ না? উগ্গা বাতিল ফেরকা, মিথ্যা উগ্গা দলরে চিহ্নিত গরন। হতা খুব খেয়াল গরো। ওয়াজ ইয়ান গরিজ্জে, এ বাতিল ফেরকা ইবারে মসজিদত জাগা ন দিবেন, ইবার লই ন বইবেন, ইবার হতা ন হুনিবেন। যদি ইমান আর আমলরে রক্ষা গরি, ইমান আমল লইয়েরে দুনিয়াত্তুন যাইবার খেয়াল তায়। আর যে হনো বাতিল, যারা ফইসা ফায় দলরত্তুন, কেন্দ্রত্তুন, ইতারা বাতিল ফেরকার মাঝে বেশি মজবুত অয়। দুনিয়া উল্ডি গেলেও ন উল্ডে, কিল্লা উল্ডিলে তো কি অই যাইবো? ফইসা, আর ইতারা ফইসা ফাইতে কি, ইহুদিত্তুন। ইবা চক্র ইহুদি অলর। বউত দিনতে আঁই চিন্তা গইজ্জি, যে হনো ইসলামী ফেরকার ভুতর ইহুদি অল ঢুকিয়েরে টুরে টুরে গরে, তবলিগরে ন গরে, গরি ন ফারে দে। ইয়ান মনে গইত্তাম সব সময়। কিল্লাই? এডে দেখিজ্জি, ইতিহাসত ফেরকা অলর বৃত্তান্তত দেখিজ্জি, প্রায় মুসলমানরে সর্বনাশ গইজ্জে দে হারা? ইহুদি অলে। সাহাবায়ে কেরাম অলরে ফইজ্জন্ত খাইদ্দ গরি ফেলাইয়্যে। এত্তর বেইমান ইহুদি। ইন বউত লম্বা হতা। ওমা দেখতে দেখতে যে অই গিয়ে গই। দেখতে দেখতে অই গিয়ে গই। সাত গ্রুপ, আল্লাহ তাআলা সাদ সাহাবারে তারারে দিয়ে, দত্তরা ইহুদি অলে লই যা, ইবা দিয়েরে হাম চালা। শয়তানে মানুষরে গুমরা গরিবার লাই আল্লাহত্তুন উপায়র যে উপকরণর দরখাস্ত গইজ্জে, কোরআন শরীফত আছে। হডে আছে? আল্লাহ, তুই তো আঁরে মলউন বানাইয়্যস, সর্বনাশ গরি দিয়্যস। আঁই এনে জাহান্নামত যাইতাম ন। যে মানবর কারণে আঁই সর্বনাশ অই, এই মানবর উগ্গা দল লইয়েরে যাইয়্যুম। দল উগ্গা জুটাইবার লাই আঁত্তে কিচ্ছু উপায় লাইবো। আঁরে উপায় দঅন না। কোরআন শরীফত আছে, 15 পারাত। আঁরে কিছু উপায় উপকরণ দঅন না অনে দি। এই আয়াত অনরে মসনবী শরীফত, হাকিকত মারফতর মহাগ্রন্থ, জালালউদ্দিন আরেফে রুমি রহিমাহুল্লাহ লম্বা গরি বুঝাইয়্যে, লম্বা গরি বুঝাইয়্যে। ইবলিসে কিভাবে মানব জগতরে ধ্বংস গরে, ধ্বংসর মুখে পতিত গরে। কথা খেয়াল গরি। আল্লাহ তাআলা এলম ইবা প্রথম ফরজ গরি দিয়ে। কি ফরজ গরি? প্রথম এলম ছাড়া সইত্যরে বুঝন সম্ভব ন। তোরাত্তে এলম নাই যে এই সইত্যরে ন বুঝর। আল্লাহ তাআলা ফরমাদ্দে, হঅ তারারে অনে, قل هل يستوي الذين يعلمون والذين لا يعلمون। যারাত্তে এলম আছে আর যারাত্তে এলম নাই, দুনুয়া দল কি সমান অইত ফারে না? আল্লাহ ফরমাদ্দে কোরআনত, দুনুয়া দল কি সমান অইত ফারে না? إنما يتذكر أولو الألباب। আল্লাহ তাআলার হতারে অদে বুঝি, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর হতারে অদে বুঝি, ইয়ানর উঅর নিজরে প্রতিষ্ঠিত গরিত ফারে দে, ইয়ানর উঅর জীবন যাপন গরিত ফারে দে, ইয়ানরে গ্রহণ গরি উচ্চ মানবে পরিণত অইত ফারে দে একমাত্র জ্ঞানী অল, আলেম অল। কোরআনরে অদে বুঝি, অদে মানে যে ইতারা। হাদিসরে অদে বুঝি, অদে মানে যে ইতারা। চাইয়ন আবার আলেমর মইধ্যে দুই দল। কোরআনে দল দুয়া গরি দিয়ে, উগ্গা হক্কানি আলেম, আর উগ্গা অনর ভন্ড আলেম। উগ্গা হক্কানি ফীর, আর উগ্গা ভন্ড ফীর। উগ্গা অইয়ে দে শয়তানর আউলিয়া, আর উগ্গা অইয়ে দে আল্লাহর আউলিয়া। কোরআনে ভাগ গরি দিয়ে। ইন বুঝন ফরিবো। ইন বুঝিবাল্লাই আল্লাহ বেগ্গুনরে জ্ঞান দান গইজ্জে। ইন বুঝিবাল্লাই বেগ্গুনরে জ্ঞান দান গইজ্জে। তোর জ্ঞান খরচ গর। হক্কানি আলেম হন, আর বাতিল ভন্ড আলেম হন। ভন্ড আলেম অল সব সময় বাতিলর ফোঁয়ারে থাইবো। ভন্ড মুলই সব সময় হার ফোঁয়ারে থাইবো? ফটিকছড়ির মইধ্যে মুলই উগ্গা আছে, উত্তর মাতাবাড়ি থানার। ইতে হয়েকদিন আগে ইতার মার, ইতার বাফরে বেশি বেশি মাইজ্জে। ইতে গরে যে এতাআতি। ইতে বলে হক্কানি আলেম, ইতে বলে মাইনষরে বেহেস্তত নেদ্দে। এদিনে গিয়ে এডে, হদ্দে ইতে তো হদ্দে ইতে বাফরে বেশি মাইজ্জে। এ বাফরে কিলে দে মুলইউন, এ জমাত ইবাত আইবো। অন্যত। এতাআতি হদ্দে। হতা খুব খিয়াল গরি। আল্লাহ তাআলা ফরমাদ্দে, إنما يتذكر أولو الألباب। কোরআনর নসিহত বুঝিয়েরে কবুল গরে দে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নসিহত, ওসিয়ত, উপদেশ বুঝিয়েরে কবুল গরে দে একমাত্র জ্ঞানী অলে, মূর্খ অলে। জ্ঞান আল্লাহর মহা নিয়ামত। জ্ঞান কিন্তু আল্লাহ ঢালাও ভাবে বেগ্গুনরে ন দে। যারারে আল্লাহ দেইত ফারে, ইতারারে জ্ঞান দান গরে দে, ইতারারে জ্ঞান দান গরে দে। জ্ঞানর মইধ্যে দক্ষতা, এই নিয়ামত আল্লাহ বেগ্গুনরে ন দে। যারারে আল্লাহ বেশি দেইত ফারে, ইতারারে দান গরে দে। দক্ষতার উদ্দি দক্ষতা আল্লাহ বেগ্গুনরে দান ন গরে। বেশি দেইত ফারে দে, ইতারারে দান গরে। ইতারারে দান গরি গোটা দুনিয়ারে হই দিয়ে দে, ইতারার ফোঁয়ারে থাক। গোটা দুনিয়ারে হই দিয়ে হার ফোঁয়ারে থাক? ইতারার ফোঁয়ারে থাক, ইতারার ফোঁয়ারে থাক। كونوا يا أيها الذين آمنوا كونوا مع الصادقين। এই ইমানদার, সত্যবাদী অলর ফোঁয়ারে থাক। ইতারা আমল যেরিম্মা গরে, এরিম্মা গর। ইতারা আকিদা বিশ্বাস যেরিম্মা পোষণ গরে, এরিম্মা গর। ইতারা যেভাবে চলে, এইভাবে চল। হনে হদ্দে? আল্লাহ কোরআনত, يا أيها الذين آمنوا كونوا مع الصادقين। এ মুমিন জগৎ, সত্যবাদী অলর লগে লগে থাক। ন শয়তানে কি গরিবো? গ্রাস গরিবো। আলেম অলর লগে লগে ন থাইলে হনে গ্রাস গরিবো? শয়তানে গ্রাস গরিবো। আলেম যিবা যেতর অইবো, ইবাত্তুন বড় অওয়ার লগে লগে থাহন ফরিবো। ইবা যেতর অইবো, ইয়ার বড় অওয়ার লগে লগে থাহন ফরিবো। অইতে অইতে হার ফোঁয়ারে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে লগে থাহন। কথা খেয়াল গরি। من يرد الله به خيرا يفقهه في الدين. ইবা সহিহ হাদিস। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, যার বেলাত আল্লাহ তাআলার এরাদা অইয়ে, ইচ্ছা অইয়ে, আঁই আঁর বন্দা ইবার লো বিশেষভাবে ভালাই গইজ্জুম। আঁই আঁর বন্দা ইবার বিশেষভাবে কল্যাণ সাধন গইজ্জুম। যে বন্দার বেলাত আল্লাহর ইচ্ছা অইয়ে, আল্লাহ তাআলা ইবারে এলমর মইধ্যে দক্ষতা দান গরে। কি দান গরে? এলমর মইধ্যে দক্ষতা দান গরে। ইয়া হদু আম মানুষ এনে বড় বড় ফইসাআলা আরি। হাজার কোটি টিঁয়ার মালিক, লাখ কোটি টিঁয়ার মালিক, লাখ ডলারর মালিক, লাখ কোটি ডলারর মালিক। ইতারা চায় যে না নেতৃত্ব আঁরা দিয়ুম যে, আঁরা যেন হই এনে চলন ফরিবো মুলই অল। বড় সদর, বড় ব্যবসায়ী, বড় ডাক্তার। আইচ্ছা, ডাক্তার সাবত্তে আঁই প্রশ্ন গইজ্জুম যে, যারা চিকিৎসাবিদ অল আছে, ডাক্তার অল আছে, ইতারা মানুষর শরীরর চিকিৎসা গরে যে, অয় না নয়? মানুষর শরীরর চিকিৎসা গরে যে। আর আলেম অলে চিকিৎসা গরে যে রুহর, কিয়র? সাধারণ বড় বড় ডাক্তার অল, এডে হিন্দু, মুসলমান বেগ্গুন ন আছে, ইতারা রুহর চিকিৎসা গরিত ফারিবো না? ফারিবো না হন না? ফারিবো না? আর রুহর চিকিৎসা গরেদ্দে ইতারা গার জ্বরর চিকিৎসা গরিত ফারিবো না? আলেম অলে গার জ্বর অইলে কি কি হাইবো হইত ফারিবো না? আঁরার ডাক্তার সাধন বউ যিন গরিবো, বউনরে মতন সাবে চিকিৎসা ইন গরিত ফারিবো না? সম্ভব না? ফারিবো না? অসম্ভব। আর বউনরে মতন সাবে যিন চিকিৎসা গরিবো, আঁরার সাধন বউ ইন গরিত ফারিবো না? হন না। এহন ডাক্তার অলে বোর্ড বানাইয়ে, চিকিৎসার লাই কি বানাইয়ে? তো বোর্ডর মইধ্যে বেগ্গুন ডাক্তাররা আইবো, নাকি দুয়োগ্গা রিক্সাআলারা আইবো? হন না। বোর্ডর মইধ্যে বেগ্গুন ডাক্তাররা আইবো, না দুয়োগ্গা ঠেলা গাড়িআলারা আইবো? ডাক্তার বোর্ড বইবো যে, ডাক্তার উন বেগ্গুন উচ্চ মানর একবারে অভিজ্ঞ ডাক্তার অন ফরিবো নে। আঁরা ডাক্তার সাধনরে অত রাইক্তো ন রে, এমবিবিএস ডাক্তার অলর বোর্ডত। অথচ ডাক্তার সাধন সাব ইতে হনো এমবিবিএস অত্তুন হম ন। ইয়ার ফরে ইতে নে কি নাই যে, সার্টিফিকেট নাই যে এমবিবিএস অর বোর্ডর মইধ্যে ডাক্তার সাধন সাবরে রাইক্তো ন। যেরে ডাক্তার সাধন সাবরে বোর্ডর মইধ্যে ন রাকের, অভিজ্ঞ ডাক্তার অলর বোর্ডত বউনর মতন সাবরে রাইবো না? ইবা হেফাজতর আমির, বউত বড় বুজুর্গ বউনর মতন সাব। হ্যাঁ, চিকিৎসার বোর্ডর মইধ্যে ইবারে রাকিবো না হনো বেকুবে, হনো ফঅলে? রাইলে এই ডাক্তারর বোর্ডর ইজ্জত থাইবো না? হন না। যদি তোরা ডাক্তার অলর বোর্ডত ডাক্তার বাদে, ডাক্তার ন যিবা, ডাক্তার দক্ষ ন যিবা ফইজ্জন্ত রাকিত ন ফারস। আলেম অল রুহর চিকিৎসা গরে যে, ইউন মইধ্যে বেগ্গুন আলেম অইবো। এডে তুই বড় ডাক্তার এরি, তুই বড় ব্যবসায়ী এরি, তোরে কেন এডে গর লাইবো? তুই কেন এডে গর লাইবো? এল্লা গুতাগুতি গর। তোর তে হল্লার নাই না ওডা? কি তবলিগ গইজ্জস যে? এলমর বোর্ডত কেনে তুই গর লবি? তুই যেতর ফইসাআলা অবি। যিয়র মইধ্যে বউনর মতন সাব, হারুন সাব রহমতুল্লাহ আলাইহিকে মানুষ মিলিয়েরে বোর্ড গঠন গরিবো। এডে তুই বাংলাদেশর সেরা ডাক্তার এরি, তুই কেনে গর লবি? তোরে অত হারুন সাব গর লই ন ফারে। দুনিয়া মাইনতো ন। হতা খুব খেয়াল গরি। এ হতান বুঝিত আইস্যে না? কিন্তু এতাআতির মইধ্যে বড় বড় ফইসাআলা যুন আছে, ইতারা মুলুক কিছু জুটাইয়ে, জুটাইয়েরে উন আবার ইতারা আয়ত্তে রাখে। মুলুকরে আবার কল্লা তুইলতে ন দে ইতারা। এডে সর্দারি গইজ্জন যারা, সর্দারি হনে গরিবো যে? ইতারা গরিবো যে। ওই নে এবার। নাফিতে যদি অপারেশন রুগীর কি নাম কথা সর্দারি লয়, এই অপারেশন রুগীর ফইলা কাইট্টে তো জরাই দিবো, কবরত গল্লাই দিবো, পুড়িবার আগে। গল্লাই দিতো ন? কথা খুব খেয়াল করো। কোরআনে মজিদ অদদে বুঝিয়েরে জ্ঞান অর্জন, ইবারে হদে ফেকা ফিদ্দিন। কোরআনরে বুঝি কোরআনর আমল, হাদিসরে বুঝি হাদিসর আমল। এই জিনিস ইয়ান আল্লাহ কিছু সংখ্যক মাইনষরে দান গরে, যারার আল্লাহর বিশেষ রহমত। হনে হদে হযরতে মুহাম্মদ মুস্তাফা বেগ্গুনরে দান গইত্তো ন। বেগ্গুনরে আল্লাহ তাআলা ইয়ান দান গইত্তো ন। কোরআনত্তুন অদদে কোরআন চাই আমল গরন, হাদিস চাইয়েরে অদদে আমল গরন, ইয়ান বেগ্গুনরে আল্লাহ তাআলা দান গইত্তো ন। হারে দান গরিবো? من يرد الله به خيرا يفقهه في الدين. যার বেলার মধ্যে আল্লাহ তাআলার বিশেষভাবে এরাদা অই গিয়ে, বন্দা ইবারে বিশেষ রহমত, আঁই রহমত গইজ্জুম। আল্লাহ তাআলা ইবারে কোরআনে মজিদ অদদে বুঝি, বুঝিয়েরে অদদে আমল গরিবার তৌফিক দিবো, জ্ঞান দান গরিবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অদদে বুঝি, অদদে হাদিস চাই চাই আমল গরিবার তৌফিক দান গরিবো। বেগ্গুনরে দান গইত্তো ন, বেগ্গুনরে হই দিয়ে দে, ইতারার ফোঁয়ারে ফোঁয়ারে থাক। ইতারার ফোঁয়ারে ফোঁয়ারে থাক। এলম আল্লাহর মহা নিয়ামত, বেগ্গুনরে ন দে। এতল্লাই এলম আলা, এলম নাইয়া বরাবর ন। এলমর উদ্দি দক্ষতা বেগ্গুনরে ন দে। যারার প্রতি আল্লাহ তাআলার বেশি দয়া, ইতারারে দান গরে। ইয়ান হদে ফেকা ফিদ্দিন। ইসলামী পরিভাষায়, হাদিসর পরিভাষায়, ইয়ান হদে কি ফেকা, আল ফিকহু ফিদ্দিন। হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমা, আইজো বালেগ ন, আইজো কি ন? বালেগ ন হন। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমা, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আপন চাচতো ভাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আপন চাচতো ভাই। বালেগ ন যে ফোয়া ইবে, অইন্য উয়া 9 বছরত অই যায়গই। আর নইন্য ইবে 90 বছরও ন। মুরব্বি অলে এক্কান হতা হইয়ে দে একবারে যথার্থ। অইন্য উয়া ভাত ফরফরায়, নইন্য ইবে ভাত লরফরায়। হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা আইজো বালেগ ন। ইতান খালা অইয়ে দে হুজুরর বিবি। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমার খালা হার বিবি? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইমুনা রাদিয়াল্লাহু তাআলা আনহা হুজুরর বিবি। আবার হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিয়া গইজ্জে মাইমুনা রাদিয়াল্লাহু তাআলা আনহারে। মাইমুনা রাদিয়াল্লাহু তাআলা আনহার বইন উম্মুল ফদল, ইতানে বিয়া গইজ্জে দে হুজুরর চাচায়, চাচা ভাইফুত অজন। কেন অইয়ে দে? আঁরার দেশত চাচা ভাইফুত অজন অইলে মাইনষে ইজ্জত রাইবো না। চাচা ভাইফুত অজন অইয়ে দে না, না? মাইমুনা রাদিয়াল্লাহু তাআলা আনহারে বিয়া গইজ্জে দে, এক বইনরে বিয়া গইজ্জে দে ভাইফুতে, আর এক বইনরে বিয়া গইজ্জে দে আপন চাচায়। উম্মুল ফদল রাদিয়াল্লাহু তাআলা আনহা, ইতান ফুত অইয়ে দে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু। খালার ঘরত যাইয়েরে রই। হদে রাইত হদ্দুর গেইয়ে গই হুজুর উইট্টে। উডিয়েরে জরুরত সাইজ্জে। অজু কালাম গরি নোয়াজত থিয়াই গেইয়ে। আঁই হদে এনে ফের হাইয়েরে চাই রই। ফের হাইয়েরে চাই রই। আঁই উডিয়েরে জরুরত সাইল্লাম গুরা ফোয়া। অজু কালাম বানাই, হুজুরর বাম সাইডে যাইয়েরে একতেদা গরি নিয়ত গরি ফেলাই, তাহাজ্জুদ, গুরা ফোয়া। আঁরার গুরা ফোয়াল তাহাজ্জুদর খেয়াল গরিবো না? তাহাজ্জুদ আছে যে দুনিয়াত হইত ফারিবো না ইতারা? ফারিবো না? আব্দুল্লাহ ইবনে আব্বাস, 13-14 বছর বয়স, আরো হম, 13 তো বয়স ন, 14 বছর, 13 বছর অইবো, 13-14 বছর বয়স। হয় যে আঁই অজু কালাম বানাই হুজুরর বাম সাইডে থাইয়েরে নিয়ত বান্ধি। হন সাইডে? মুক্তাদি একজন অইলে ইমামর ডান সাইডে থিয়াই যে না? হন্দি থিয়ে? ইয়া হন্দি থিয়ে যে? ইবা হাদিস বুখারী শরীফত। হয় যে আঁই থিয়াই দি হুজুরর বাম সাইডে। থিয়ান আছিল যে হন্দি? আঁই ন জানি মাসালা। নাবালেগ ফোয়া। যাইয়েরে বাম সাইডে থিয়াইয়েরে হুজুরর ফিছদি এক ফেদা গইজ্জে তাহাজ্জুদর নামাজত। হুজুরে টের ফাইয়ে আঁই বাম সাইডে যাই থিয়াই দি। হুজুরে আঁর হান্নান ধরি, মুচড়ি ধরি, আঁরে নিয়েরে ডান সাইডে থিয়া গরাই দিয়ে, হন্দি থিয়া গরাই দিয়ে? হান্নান ধরি মুচড়ি, হান্নান ধরি, হুজুরে আঁর হান্নান ধরি মুচড়ি, ইনফাতালা, মুচড়ি, আঁরে হন্দি থিয়া গরাই দিয়ে? ডান ঢাকদি থিয়া গরাই দিয়ে। এই গুরা ফোয়া, গুরা অবস্থার মধ্যে হাদিস, হুজুর ঘটনা দেইক্কে যে, বয়ান গরের যে, কিয়ামত পর্যন্ত হাদিস দুনিয়াত জিন্দা থাকিবো। দেইক্কন না ফোয়া গুরা। আইজো কি ন অয়? বালেগ। এই গুরা ফোয়া ইবা আরেক রাইত, আরেক হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জরুরত সাইত্তো গেইয়ে। এহন ফানি খরচ গরিবাল্লাই ফানি, উজু বানাইবাল্লাই ফানি, অতিন বেগ্গিন এন সুন্দর গরি সাজাই রাইক্কে দে। হুজুর জরুরত সারি আইয়েরে হয় যে ইন হনে গইল্লো, এদ্দুর রাতিয়া? হয় যে আব্দুল্লাহ গইজ্জে দে। হনে গইজ্জে দে? আব্দুল্লাহ, অথচ নাবালেগ ফোয়া। বক্কর গরি আব্দুল্লাহরে ফোঁয়াইত্যে, সিনাত ল বাজাই, আল্লাহুম্মা ফাক্কিহহু ফিদ্দিন। আল্লাহ, আঁর চাচতো ভাইয়রে দ্বীনর এলমর মাঝে দক্ষতা দান গরো। এন দক্ষ ইজ আব্দুল্লাহ ইবনে আব্বাস, পৃথিবীর মাঝে নজিরবিহীন। এই দক্ষতা হার দোয়ার বদৌলত ফাইয়ে দে, উছিলায় ফাইয়ে দে? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়ার উছিলায় উগ্গা নাবালেগ ফোয়ারে দোয়া গরি দিয়ে দে, ফোয়া ইবা কি? বিদায়ী হজ, 10 হিজরি শেষ অনর মাথাত বিদায়ী হজ অইয়ে। দশম হিজরি শেষ অর, বিদায়ী হজ দশম হিজরির জুলহিজ্জাত অইয়ে। এই সমত আব্দুল্লাহ ইবনে আব্বাস নাবালেগ আছিল। এই সমত কি আছিল? আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু গুরা ফোয়া ইবা নাবালেগ আছিল। মিনার মাঝে হুজুরে সাহাবায়ে কেরাম অল লই নমাজ ফরের। আঁই গাধার ফিঁডির উঅরদি সোয়ার অই, সফর মাঝদি আঁডি যাইর। হদ্দুর দূরে যাই গাধা ইবারে বাঁধি, গাধারে চরাত দি, আঁই যাইয়েরে হুজুর সাহাবায়ে কেরাম অলর নমাজর নিয়ত বান্ধি। হনে হর দে? হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমা। এতে কি ন অয়? বালেগ ন অয়। হত কিয় কিয় ফতোয়া দের দে, হনে কিয় নামাজ ফরের সাম্মদি গাধা হাঁডি গেলে বলে নমাজ ভাঁঙি যায়। আঁইও হাঁডি গেলাম সফর আগদি, আঁর গাধাও হাঁডি গেইয়ে গই। হনে কিয় নমাজ ন ভাঁঙিল, হুজুরেও কিছু ন হইল, সাহাবায়ে কেরাম সালাম ফিরি ন হইল যে, আব্দুল্লাহ নমাজ তো শেষ গইজ্জোস, সাম্মদি গাধা লই গেইয়োস, নমাজ ভাঁঙি গেইয়ে, কিয় ন হইল? ও যারা গাধা হাঁডি গেলে নমাজ ভাঁঙি যায় বুলি হয়, ইতারারে কি গরের দে? রদ গরের দে। গাধা যদি সাম্মদি আঁডিলে নামাজ ভাঁঙি যায়, তইলে মিনার মধ্যে হুজুরে জামাত ফরের দে, আঁই গাধা লইয়েরে গেলাম দে, কিয়র নামাজ ন ভাঁঙিল যে, হুজুরেও কিছু ন হইল যে, সাহাবায়ে কেরাম অলে চোখ লাল ন গইল্লো দে? তইলে বুঝা যার, মুসল্লির আগদি নামাজ ফরা অবস্থাত গাধা হাঁডি গেলে নামাজ ন ভাঁঙে। যারা ভাঁঙে বুলি ফতোয়া দিয়ে, ইবা ভুল ফতোয়া। কেউ কেউ এরইম্মা ফতোয়া দিয়ে নি, এই ফতোয়ার বিরুদ্ধে হচ্ছে। হনে? হযরত আব্দুল্লাহ ইবনে আব্বাস। এলম দান গরে আল্লাহ যারারে মহব্বত গরে দে, ইতারারে। ইয়া আরো দি, আরো দে ঠেললি। এলমর মধ্যে দক্ষতা দান গরে, এলমর মধ্যে দক্ষতা দান গরে, যারে হয় আল ফিকহু ফিদ্দিন। ইয়ার উদ্দি আরো দে ঠেললি, দক্ষতার উদ্দি দক্ষতা দান গরে। ومن يؤت الحكمة فقد أوتي خيرا كثيرا. يؤتي الحكمة من يشاء। আল্লাহ তাআলা দক্ষতার দি দক্ষতা যারে এরেদা গরে, যারে চায় তারে দান গরে দে, বিয়াগ্গুনরে ন গরে। আঁই রাইত দিন ব্রাশ মারির, দেবালর মাইদ্দি রং লাগাইজ্জি। আল্লাহ তাআলা আঁরে দক্ষতার দি দক্ষতা দিয়ে বুলি হইলে সাজিবো না? ইয়ান আঁসা অইবো না? হন না? আঁই হম বুঝি না। আঁরাত্তে আলেম কিল্লাই লাইগবো? যিন জানি ইন মত আমল গইল্লে বাই যাইবো গই। কি বলে বাই যাইবো গই? আল্লাহর হাবিব হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম গোডা বিশ্বত, পয়গাম্বর অলর বিশ্বত, পয়গাম্বর অল বেগ্গুন বলা গইল্লে, হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম বেগ্গুনর উদ্দি আলেম, অয় না নয়? এত বড় আলেম হন? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ার ফরেও আল্লাহ তাআলা কোরআন শরীফত হুজুররে অর্ডার দেদ্দে, وقل رب زدني علما। এ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর রবর দরবারত 24 ঘন্টা সব সময় প্রার্থনা গরন অনে। অনর রবর দরবারত সব সময় দরখাস্ত গরন এইভাবে, رب زدني علما, ও আঁর মালিক, ও প্রভু, এলমর মাইদ্দে আঁরে আরো আগে বাড়াই লই যন, এলমর মাইদ্দে আরো আগে বাড়াই লই যন, আরো আগে বাড়াই লই যন। এতাইন এলম দিয়ে, তঅ হদ্দে এলম আরো ল, আরো তো। ইতে বলে দিন আছে, ইন গইল্লে ঢের ঢের বলে। রসুলরে হদ্দে আরো চা। ইবা হন রসুল? সৈয়দুল মুরসালিন হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আয়াত ইবা কোরআনর মধ্যে আছে, আছে না নাই? رب زدني علما। ইয়ার আগে দি قل, অর্ডার গরে দে আল্লাহ তাআলা কারে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লামরে। হুজুরর ভিতর দি অর্ডার আঁরা বেগ্গুনরে গরি দিয়ে, তোরা হ, رب زدني علما। প্রভু, এলমর মধ্যে, জ্ঞানর মধ্যে আঁরারে আরো আগে বাড়াই লই যন, আঁরে আরো আগে বাড়াই লই যন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, জ্ঞানর অর্জন মার কোলত্তুন শুরু গরি কবরত ঢুকন ফইয্যন্ত গরন ফরিবো। জ্ঞানর অর্জন হনত্তুন? মার কোলত্তুন শুরু গরি হনত ফইয্যন্ত? কবরত ঢুকন ফইয্যন্ত আলেম অলর ফোঁয়ারে থাহন ফরিবো, এলম অর্জনত থাহন ফরিবো। ইমান আর আমল বাঁচাইবার লাই, ইমান আর আমল বাঁচান এত বড় দায়িত্ব। এলম ছাড়া সম্ভব ন, এলম ছাড়া সম্ভব ন। অনরার কাছে আবেদন রাইক্কুম যে, এই উগ্গুয়া যে বাতিল ফেরকা বারি তবলিগর মাঝে এতাআতি নামে, ইতারাত্তুন সব সময় দূরে থাইবে। ইতারাত্তুন সব সময় দূরে থাইক্কুম। ইতারারে ঘর হাছে আইস্তো ন দিয়ুম। বাতিল সম্বন্ধে আল্লাহ তাআলার অর্ডার, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অর্ডার, তুই নিজরে বাঁচাই রাখ, ইতারে তোত্তুন দূরে সরাই রাখ। তুই নিজরে বাঁচাই রাখ, ইতারারে তোত্তুন সরাই রাখ, তোর হাছে আইস্তো ন দিস, তোর মসজিদত ঢুকতো ন দিস, এডে তবলিগর হাম ইতারা গিন গইত্তো ন দিস। হতা বুঝি থাইয়েন না? সাবধান। 73 ফেরকা, 72 ফেরকা ইমানর ডাকাইত। হুজুরে ফরমাদ্দে, كلهم في النار, বেগ্গুন জাহান্নামত, إلا ملة واحدة, এক ফেরকা বাদে, এক দল বাদে। সাহাবায়ে কেরাম অলে ফরমাদ্দে, 73 দলত এক দল ইবা হন্নুয়া? قال ما أنا عليه وأصحابي। যে রাস্তার উঅরে আঁই চলির, সাহাবায়ে কেরাম অল চলের, ইবারে অদদে বুঝি, ইবার উঅরে অদদে রই, হনো রকমর ডেন বাঁ ন গরে, ইবা ছাড়া বেগ্গুন বাতিল, বেগ্গুন মিছা, বেগ্গুন ভণ্ড, বেগ্গুন জাহান্নামি। হনে হদ্দে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হাদিস মেশকাত শরীফত আছে। কথা খুব খেয়াল গরি, খুব খেয়াল গরি। আলেম অল ছাড়া শরীর রক্ষা গরন, শরীর বিজ্ঞানী, শরীর বিজ্ঞ ব্যক্তি, শরীর ডাক্তার ছাড়া যেন শরীর সুস্থ রাখন সম্ভব ন, শরীররে রোগমুক্ত রাখন সম্ভব ন, আলেম ছাড়া রুহরে, ইমানরে হেফাজত গরন কুফর শিরিকত্তুন, জাহান্নামর হামত্তুন সম্ভব ন। মওত ফইজ্জন্ত যেন ডাক্তারর দুয়ারে দুয়ারে দুঁরন ফরের, দুঁরন ফইত্তো ন? হালিয়ে মরি দিবো, আজিও ডাক্তারর হাছে দুঁর দিয়ে, তরাতরি ডাক্তারর হাছে নাই গই। কেউ ফঁতত মরি যার, কেউ নিয়ের মরি যার। এ তো ডাক্তার তোয়ার দে। যদি শরীরর ডাক্তার মওতর অক্ত ফইজ্জন্ত তোয়ান ফরে, রুহর ডাক্তার মওত ফইজ্জন্ত তোয়ান ফইত্তো ন? না ফইত্তো ন? কারণ রুহর ডাক্তার ছাড়া রুহরে সুস্থ রাখন সম্ভব ন। রুহরে রোগমুক্ত গরন সম্ভব ন, ইমান রোগমুক্ত গরন সম্ভব ন, আমল রোগমুক্ত গরন সম্ভব ন, হক্কানি আলেমর সঙ্গ ছাড়া। হক্কানি আলেমর কি ছাড়া? সঙ্গ ছাড়া। এ হতাল্লাই আল্লাহ পাকে অর্ডার ফরমাদ্দে, يا أيها الذين آمنوا كونوا مع الصادقين. এ মুমিন জগৎ, 24 ঘন্টা সত্যবাদী অলর ফোঁয়ারে থাক, ভন্ড অলর ফোঁয়ারে ন। কারর ফোঁয়ারে? সত্যবাদী অলর ফোঁয়ারে থাক। আল্লাহ তাআলা আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরো। হযরত মাওলানা ইলিয়াস সাহেব রহিমাহুল্লাহ বুখারী শরীফর ব্যাখ্যা গ্রন্থখান থোড়ামোড়া ন বউত। উগ্গুয়ার নাম অইয়ে দে এনামুল বারী। আইজো ফুরা ছাফি ন অইয়ে। আঁর খিয়াল ফুরা ছাফিলে ইবে একবারে 30 অইতে 40 খণ্ড অইবো। ক খণ্ড অইবো? 30 অইতে? এনামুল বারী বর্তমান গোটা বিশ্বর প্রখ্যাত, বিখ্যাত জ্ঞান বিশারদ, ফেকা বিশারদ, হাদিস বিশারদ, ইসলামী জ্ঞান বিশারদ আল্লামা তকি ওসমানী মুদ্দাজিল্লুহু বয়ান গরের। হযরত মাওলানা ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি বেশাবেশি নরম অই গিয়ে, বাঁইচতো ন। ডাক্তরে নিষেধ গইজ্জে যে হনো মানুষ যেন চাইতো ন আইয়ে, হনো মাইনষরে সাক্ষাৎ গরিবার সুযোগ ন দিবেন, হনিকিয়ার লয় যেন হতাবার্তা ন হয়। বুখারী শরীফর ব্যাখ্যা গ্রন্থ এনআমুল বারীর প্রথম খণ্ড, কিতাবুল ইলম অধ্যায়র মধ্যে মাওলানা তকি সাহেব বয়ান গরেদ্দে। হদে গোটা পাকিস্তানর, ভারতর মুফতি আজম মুফতি শফি রহিমাহুল্লাহ তাআলা মাওলানা ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি তবলিগর বানি ইতানে চাইতো গেইয়ে। গেইয়েরে বেগ্গুনে হদ্দে ডাক্তর তো হরাবে নিষেধ গইজ্জে, ইতান সামনে ন যাইবাল্লাই, ইতান লয় হতা ন হইবাল্লাই। অনে যদি ইতান সামনে যন, ইতে তো ন মাতিয়েরে কি গইত্তো ন? রুহ গেলে অনর লয় এহর মাতিয়েরে তারপর মরিবো যে। মুফতি শফি সাহেব রহমতুল্লাহ আলাইহি লয় এহর মাতি তারপর মরিবো যে। কানিয়ে মানুষে তো হদ্দে। যখন ইতারা হইয়ে, ডাক্তরে ইমে হইয়ে, তইলে আঁই যাইগই, যদি উজুরর লয় তোঁয়ারার সামনে অয়, উজুরর লয় হতা হঅ তোঁয়ারা, আঁর সালাম জানাই দিয়ো শুধু। এন হইয়েরে মুফতি শফি সাহেব রহমতুল্লাহ আলাইহি যারগই। হদ্দুর গেইয়ে কেনে হবর ফাইয়ে দে, মুফতি শফি রহমাহুল্লাহ তাআলা ইতানে চাইতো আইস্যে, ডাক্তরর নিষেধ ফুইন্যে দে সালাম ফোঁছাইয়েরে যারগই। এতাই বিছানত ফলর মতো অইয়ে, এহন ডাক, আঁর রুহিয়ান যকগই। মুফতি শফির লয় হতা হই তারপর মইজ্জুম। খাদেম অল বাইধ্য অইয়েরে বউত দূরে গিয়ে ডাকি লই আইন্যে। হদ্দে হজরত বেশি দরফরার, অনর লয় হতা হইবাল্লাই। ডাক্তরে হঅক গই। ডাক্তরে হঅক গই। মওত আছে, হতা হইলেও মইজ্জুম, হতা ন হইলেও মইজ্জুম। হক হতা হইয়েরে মরি। হক হতা। হতা অনে ন গেলে অসুবিধা অইবো। আবার আইস্যে বেচারা। আইস্যার আত্তান ধরি হানা শুরু গইজ্যে। আত্তান ধরি। মাওলানা ইলিয়াস সাব রহমতুল্লাহ আলাইহি মওতর বিছানাত মুফতি আজম শফি রহিমাহুল্লাহর আত ধরি মুসাফা গইজ্যে দে এদ্দুরত শোয়াত এনগরি আত তুলি দিয়ে দে, আত ইয়ান আর ন ছারের, চোগর ফানি এরি দিয়ে হাঁদের। মুফতি শফি সাব রহিমাহুল্লাহ ফরমাদ্দে, হজরত, অনল্লাই হাঁদিবার কি আছে, কিল্লাই হাঁদন ফরেদ্দে? যেত বড় খেদমত ইসলামর আল্লাহ তাআলা অনর দ্বারাই লইয়ে আল্লাহ তাআলা। অনর এ খেদমতরে গোটা বিশ্বর মধ্যে আল্লাহ চালু গরি দিয়ে। অনত্তে হাঁদিবার কি আছে? হদ্দে ও হাঁদিজ্যি। আঁইও দেখির বেশি প্রচার অই গিয়ে গোটা পৃথিবীত। ইবা হনো এস্তেদরাজ নি হনো? এইয়ান বুঝাইতে এক মতান লাইবো। মদ খায়, ইতে ফানির দিয়ে আনি যার। আঁই তো হইয়ুম দে ইতার ভিতর কিছু আছে, ইবা কেরামতি, ইতারে সইদা গর। ইবা কেরামত ন, ইবারে হয় দে ইসলামর মধ্যে এস্তেদরাজ। আল্লাহ ইতারে ফানির দিয়ে আঁডানি আইয়ারে ইতারেও বেঈমান বানার, ইমানর মধ্যে মজবুত গরি দিয়ে, ইতার ফোয়ারা যুন ইমান হারান আছে, উন বেগ্গুন ইতার লাউ লাগাই দিয়ে, বেগ্গুনরে জাহান্নামত জ্বালাইবার লাই। ইবারে হয় দে এস্তেদরাজ। ইবারে হয় দে কি? এরইম্মা জিনিস কেরামতি, ভণ্ড, মদখোর, গাঁজাখোর, ইতারাত্তু ফা যায়, দেখা যায়। আঁত্তে ডর লাগের দে হনো, ইবা এস্তেদরাজ নি হনো। কজবুক, ইবা এস্তেদরাজ ন, ইবা অনর কেরামত। ইবা আঁর কেরামত, এস্তেদরাজ ন, ইয়ান কেনে বুঝিলেন অনে? শফি সাব, মুফতি শফি সাব তুমি চললো। কত হুজুর বুঝি দি। যারাত্তুন এস্তেদরাজ ফা যায়, ইতারার ভিতরে ইয়ান এস্তেদরাজ ধরফরি ন আইয়ে। অবুক এস্তেদরাজ না বরবাদ, ধরফরি ইয়ান ন আইয়ে। যারাত্তে এস্তেদরাজ ন কেরামত, ইতারার ভিতর ধরফরি আইয়ে দে হনো, ইয়ান এস্তেদরাজ নি হনো। এই ইয়ান প্রমাণ অইয়ে দে এস্তেদরাজ ন কেরামত। ইতে হাসি দি খুশি অইয়ে। হদ্দে আঁই ডর লাগে দে এক্কান জিনিস, হদ্দে কি? যেভাবে তবলিগ চালু অইয়ে, আলেম অল এডে হম, জোট আলেম অলর হম অইয়ে। আরো এত্তুন বহু আলেম অলর জোট অনর দরকার, ইতারার লই। আঁত্তে ডর লাগের দে আর কিছু ন। এই তবলিগর নেতৃত্ব যদি আলেম ন অইয়েরে অনালেমর হাছে যায়, এই তবলিগে মানুষ ইমান হারাই ফেলাইবো। ইয়ান ডর লাগের। ইয়ান ডর লাগের। উল্লেখ বুখারী শরীফর শরাহ। দেখাই মাত্তা আছে বাবুনগরত। ইয়ান ডর লাগের, যিয়ান ডর লাগে ইয়ান অইয়ে তো। তুঁই বউত বড় MBBS, double MBBS doctor, বুঝিলা? তোঁয়াত্তেন তবলিগর নেতৃত্ব অনর যোগ্যতা আল্লাহ তোঁয়ারে ন দে, এন আলেম অলরে দিয়ে। তবলিগর রাহনুমাই গরিবো দে আলেম অলে, পথ প্রদর্শন গরিবো দে আলেম অলে। তুঁই ডাক্তার সাব ন, তুঁই ফল্লা ব্যবসায়ী, বাংলাদেশর সেরা ব্যবসায়ী তুঁই ন, আলেম অলর দায়িত্ব ইয়ান। গোডা নেতৃত্ব ইতারার আতত। সাদ সাবও ফুরা দক্ষ আলেম ন তো। ফুরা দক্ষ আলেম। এতল্লাই তো হতা বেফাইস্যা হই ফেলাই, হতা কি হই ফেলাই? বেফাইস্যা হদ্দুর হইয়ে হইতে না। মুসা আলাইহিস সালাম 40 দিন তুর ফাআরর মধ্যে এতেকাফ লইয়ে দে হদিন? এই 40 দিনর মধ্যে নাজিল অইয়ে দে তওরাত। ইতে ওয়াজ গরের দে, উম্মতরে ফেলাই 40 দিন যে এতেকাফত গেইয়ে মুসা আলাইহিস সালাম, ইয়ান ভুল গইজ্জে। যার কারণে উম্মত শিরিকত লিপ্ত অই গেইয়ে। উম্মত কিয়ত লিপ্ত অইয়ে? শিরিকত। উম্মত শিরিকত লিপ্ত অইয়ে। উম্মতরে ফেলাই গেইয়ে। পয়গাম্বর দুয়া, উগ্গা গেইয়ে এতেকাফত, আর উগ্গা গেইয়ে রইয়ে উম্মত লইয়েরে। ইতে ফোঁয়ারা আছে হারুন আলাইহিস সালাম। ইয়ার ফরেও এই মুনাফেক সামিরির কারণে এক জমাত কিনাম শিরিকত লিপ্ত অইয়ে। তুঁই হন আক্কল, আর মুসা আলাইহিস সালাম গেইয়ে দে আল্লাহর অর্ডারে, এতেকাফ লইয়ে দে আল্লাহর অর্ডারে, গেইয়ে দে আল্লাহর অর্ডারে, রইয়ে দে আল্লাহর অর্ডারে, বেগ্গিন আল্লাহর অর্ডার। তো মুসা আলাইহিস সালাম ভুল গইজ্জে দে, নাউজুবিল্লাহ, আল্লাহ ভুল গইজ্জে দে? ইমান আছে না? ফরদি তওবা গইজ্জে বুলি হই, কিন্তু দিওবন্দর ফতোয়াত লেখে যে বাকি জানে তওবা ভিতরত্তুন গইজ্জে না মুখত্তুন গইজ্জে, কিন্তু ইয়ার ফরও বেকওয়াইশ্যা হতা যিন হঅর, হঅনর রইয়্যে ফিরি ন আইয়্যে, হঅনর রইয়্যে ফিরি ন আইয়্যে। এ হতাল্লাই সাবধান, এ এতাআতি যারা গরের, ইতারারে বুঝাইবেন, তোঁয়ারা ইমানর হেফাজত গরিবাল্লাই, ইমান লই মরিবাল্লাই, এ দলত্তুন ফিরি আইয়্যো, বেগ্গুন, মৌলানা ইলিয়াসর যিবা আসল তবলিগ, ইবার মইধ্যে ঢুকো, আলেম অলর ফোঁয়ারে থাকো, আলেম অলত্তুন মসলা বুঝি লও। মৌলানা ইলিয়াস সাবে হঅদ্দে, আঁই তবলিগি মেহনত চালু গরি দিয়ে দে, জনগণ আলেমর হাছে যাইয়েরে মসলা ফুছার লই লই দুনিয়া হায়াত কাটাইবাল্লাই। মসলা ফুছার লই লই কি গরিবাল্লাই? জমাতত ইতারা আইয়ুক ন আইয়ুক, ইতারাত্তুন মসলা ফুছার লই লই হায়াত কাটিবাল্লাই, ইয়ান হত বড় দায়িত্ব বুঝিবাল্লাই, আঁই তবলিগি মেহনত চালু গরি দিয়ে দে। ইতার মলফুজাত আঁত্তে আছে কিতাব ইবে, ফরিষ্কার বয়ান গইজ্জে ইতে। তো মৌলানা ইলিয়াস সাবর যদি এরে ফর্মুলা যুন আছে উন ন মানে, তইলে মৌলানা ইলিয়াস সাবর তবলিগর ইতারা আছে না? আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে হেদায়েত দান গরক। যারা ভুল গইজ্জে, ইতারা হনো দক্ষ আলেম ন, বেচারা অল কিল্লাই ভুল গরের, ইক্কে কিল্লাই গেল, বুঝন ন, কি ফইসাল্লাই গেল, না অইন্য হনো খেয়ালে গেল। উগ্গা হঅদ্দে ইন্দি, ইয়া, ইন্দি কি, সুয়াবিল দি। সাদ সাব হঅদ্দে দুজখত গেলে, আঁরা দুজখত যাইয়ুম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সাদ সাব বলে দুজখত গেলে, আঁরা কি যাইয়ুম? দুজখত যাইয়ুম। তইলে এই মানুষত্তে ইমান আছে না? কলমা ফইজ্জে দে দুজখত ন যাইবাল্লাই, সাদর ফোঁয়ারে যাইবাল্লাই ন। কলমা কিল্লাই ফইজ্জে দে? তো সাদর ফোঁয়ারে দুজখত যন ফরেদ্দে কলমা কিল্লাই ফইজ্জে দে? তোর কলমা আছে না? এ হতাল্লাই আঁরা বেগ্গুন, এ হতা ইন হঅদ্দে আলেম অলত্তুন দূরে সরনর হারনে। আলেম অলত্তুন, আলেম দরকার নাই, আঁরা হম বুঝি না, ইয়ান ভিতরে ঢুকনর হারনে। ইতারাত্তুন দূরে থাইবেন, ইতারারে দূরে রাইবেন। ইতারাত্তুন দূরে থাইবেন, ইতারারে কাছে আইস্তো ন দিবেন, দূরে থাইবেন। যদি মসজিদর মইধ্যে আঁরার ফুরা কর্তৃত্ব চলেদ্দে অয়, অ বাজি, তোঁয়ারা গায়, তোঁয়ারা যেডে ফারো এডে গরো গই, আঁরা মসজিদত ন গইজ্জো, আঁরা ইন ন মানি। হই দি। وآخر دعوانا الحمد لله رب العالمين. سبحانك اللهم وبحمدك. أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. 7:30।